하고 난 다음에 딱 하기 좋네 진짜 가볍게 생각없이 하기 딱 좋은 게임이다 생각할 필요가 없다 이 게임은 내 생각인데 그냥 가는대로 접수기고 하고 가는데 스토리 보고

는뭐준수한삐급 게임이라고 할수 있을 정도 현재까지는. 야자세에자에야자세에 뭐야 누구야? 누가 날 공격했어?

와, 야, 이거 피쌩이라며. 공격법이 왜 이래. 거의 1인 피쌩이나 다름 없잖아, 지금. 이 게임 프리야 프류, 프류. 근데 아무리 도 무쌍 게임 같아, 내가 생각해도 무쌍 게임 같아. <laughs> 아, 만드는 길에. 끝이야? 아르지오, 유단するな. 또 이런. 어, 안 죽었네. 도스. 엄보야. 깨때. 아. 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 死ぬほど苦しんだ後にまだこんなひどいことええいや来ないで主我に命令をごめんなさいごめんなさい私そんなつもりじゃ浴びるならその魂をよこせ ルジいてまエディオゲネス,<ん>ステンデちっちゃすて、ね、なシな,いな、ね、守護者がおるってことはあんたも代行者なのよちょっと軟弱すぎやんかあのありがとうございます さっきのは言い過ぎたー可愛いのは正義それだけで最強やちょ泣きつかないでください苦しいですポケモンデイトチュよそれなぁごめんないやイなリンがタイトルさらるんじゃないかがヘラクレイトス切って待ってちゃうから自己紹介させてうちの名前は不動じ心。 人によってはアウトな21歳やはあは田旗田です15歳ですこれって年齢いりますかレイちゃんかよろしくな不動じさん先ほどは助けてくださってありがとうございます心でええよそれか心お姉ちゃんでは心さんで <laughs> あの聞いてもいいですかココロさんも代行者なんですかそうやここの管理者のメフィスとフェレスっていう不気味な双子と契約してるんやならココロさんは私の先輩になりますね他にも私たちみたいな人はいるんですか多分おらぬちゃうかな代行者になって数ヶ月は経つけど こうして同業者に会ったんは初めてやしそうなんですねあとそばにいるのはココロさんの死護者ですかもちろん死護者ディオゲネスちょっといかついけどなさて名残惜しいけどそろそろ行くつかかんだよまた会えるとええなそうや と尋ねたんやけど、穴ムネシスって名前に聞き覚えあったりせえへん。知ってます。襲われましたから。どこで？この近くか？あいつこんな上層に<ー>居るあいつちご着いんね。 네、 上層かどうかは分かりませんが、ここと似た場所でした。ありがとうな。 ちょっと探しに行ってくるわあのアナムネシスを見つけてどうするんですかうんまああれや復讐あっおっジブ来ね もや、っきゃだってポンポナの、ね、ココロさんあのなぜこの番号をん双子の悪魔に聞いたら速攻で教えてくれたよ個人情報の守秘義務とかどうなってるんですかと言いますか何の用件ですか大したことやないけどアナムネシスの情報をもらったお礼しようを思って先輩代行者として。 心姉さんからのアドバイスや。勇気倒すのに躊躇してたみたいやけど、そんなんやったら、レイちゃんいつか死ぬよ。言われなくても、理解してます。勇気はな、こっちの弱い部分につけ込んでくるんや。苦しいから助け求めたんちゃうよ。そうすればレイちゃんが動揺するって、本能で気づいたからや。騙したってことですかそのくらい狡猾な奴もおるんや。 ね、だから勇気と戦い続けるなら心を強く持つこと自分を見失ったらあかんよ勇気に魂を吸われるからあいつらのほとんどは聖者や死者の魂を集めてるんや例外もあるけど大体はある目的があってな勇気の目的れいちゃんの代行者になったのは理由があるんやろ だったら頑張りや負けたらあかんよええ言われるまでもありませんそれにしても勇気の目的って一体<っ>あ大丈夫だからありがとうセレマ。 사장의 슬롯이 있는 경우 사장 변경으로 능력을 부여할 수 있습니다. 슬롯을 2개까지 달수 있습니다. 2개의 슬롯에 같은 능력이 중복되어 부여되지는 않습니다. 훌륭한 소재를 소비하여 생태계 슬롯의 능력을 부여할 수 있습니다. 부여된 능력은 그때마다 뭐가 될지 모르지만 더 시험 몇 번이든 부여할 수 있습니다. 음... 그렇다네? <목소리> 受け止めた気持ち全て糧にしてみせる本は心を解きほぐしてくれます思いを束ねて前に心も頭も整理しましょうそちはでけそこに構ね構わちんじゃこの思いで必ず 야 이거는 스킵이 안 된다 근데 마비노기 같다 그래? 에이. 그건 느낌에 대한 모욕이다. 야 아무리 그래도 마비욕인 아니지. 그 마비노기 아니지. 마비노기 그래픽으 완전 구리잖아. 좀 심했다 그거는. 頭も整理ししまょうああ,あああああレマ、私必ず未来を。もうおばああゃんなのにまだまだふさふさだね 아... 암컷인가 보네. 맞지? 나이도 많은가봐. 할머니라고 한거 보니까 변옥에 들어가면 방으로 돌아가는 워프에 도착하거나 스토리를 진행해야 방으로 돌아갈 수 있습니다. 새로운 시련에 도전하기 전에 방에서 세이브 해둡니다또 있다. 세이브 있다며... 혹시 모를까? 세이브 해놓을까?